హాయ్ అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ అసిస్టెంట్స్ తెలుగు వ్లాగ్స్. ఎలా ఉన్నారు అందరూ? అందరూ బాగుండాలి అనుకుంటున్నాను. బాగున్నారని కూడా అనుకుంటున్నాను. అండ్ ఈరోజు వచ్చేసి తాటి ముంజులు సమ్మర్ స్పెషల్ తాటి ముంజులతో ఒక మంచి స్వీట్ మీ అందరికీ చేసి చూపిద్దాం అనుకుంటున్నాను. తాటి ముంజుల్లో చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. తాటి ముంజులు తీసుకోవటం వల్ల తాటి ముంజుల్లో విటమిన్స్, మినరల్స్ చాలా పుష్కలంగా అందుతాయి మన బాడీకి. ఏంటంటే విటమిన్ ఏ, విటమిన్ బి12 అండ్ విటమిన్ సి, విటమిన్ కే అండ్ జింక్, ఐరన్ చాలా ఉన్నాయండి విటమిన్స్, మినరల్స్ కూడా ఈ తాటి ముంజల్లో. తాటి ముంజలు తీసుకోవడం హెల్త్కి చాలా మంచిది. ఎందుకంటే ఈ సీజన్ వస్తే చాలు అందరికీ తాటి ముంజలు ఇష్టమే కదా. మరి మీరు కూడా తాటి ముంజలు తిన్నారా ఈరోజు అయితే మనం తాటి ముంజలతో ఈ రెసిపీ తెలుసుకుందాం. ఏంటంటే ముందుగా ఈ తొక్కు అంతా తీసేసుకోవాలి. తొక్కు అంతా తీసేసుకొని ఇలా తీసుకొని పెట్టుకోవాలి. ఇవి వచ్చేసి మనకి ఫ్రిడ్జ్లో పెట్టామనుకోండి, ఒక 10 మినిట్స్ ఫ్రిడ్జ్లో ఉంచేస్తే దానిపైన ఉన్నంత పీల్ అంతా చాలా నీట్గా వచ్చేస్తుంది. అవి చిన్న చిన్న ముక్కలుగా చేసుకోవాలి. వాటర్ కూడా ఇందులోనే వేసుకొని బౌల్లో వేసుకొని తాటి ముంజల ద్వారా వస్తుంది కదా వాటర్, ఆ వాటర్ అండ్ ముంజలు ఒక బౌల్లో వేసుకొని ఇలా చిన్న చిన్న ముక్కలుగా చేసుకోవాలి స్పూన్తో. అండ్ చిన్న టీ కప్ ఉంటుంది కదా, టీ గ్లాస్తో బాయిల్ చేసి చల్లార్చిన పాలు, వేడి చేసి కాచి చల్లార్చిన పాలని అంటే మనం తీసుకున్న ముంజలు బట్టి నేనైతే డజన్ ముంజలు తీసుకున్నాను. డజన్ ముంజలకి నేను టీ గ్లాస్తోని పాలు తీసుకున్నాను. అండ్ ఇందులో ఇప్పుడు వచ్చేసి మనం షుగర్ యాడ్ చేసుకోవాలి. ఒక 3 to 4 టేబుల్ స్పూన్స్ అయితే సరిపోతుంది వీటికి. మనం స్వీట్ తినేదాన్ని బట్టి, అంటే కొందరికి స్వీట్ చాలా ఎక్కువ ఇష్టం, కొందరికి లైట్గా ఉంటే నచ్చుతుంది. సో మన టేస్ట్కి తగ్గట్టు అడ్జస్ట్ చేసుకొని ఇందులో స్వీట్ వేసుకోవాలి. ఇది మనకి 2 days ఫ్రిడ్జ్లో బాగానే ఉంటుంది. అంటే ఈరోజు చేసుకున్నాం అనుకోండి, రేపు ఈవినింగ్ వరకు ఎంజాయ్ చేయొచ్చు. ఆ తర్వాత అంత టేస్టీగా అనిపించదు నిలువ ఉంచుకుంటే. సో ఒక 1 hour ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఇప్పుడు ఇది మనం బాగా కలిపేసాం కదా, షుగర్ అంతా మెల్ట్ అయిపోయింది. ఇప్పుడు ఇది ఫ్రిడ్జ్లో పెట్టేసి ఇప్పుడు 1 hour తర్వాత ఓపెన్ చేసి చూస్తే ఇలా ఉంటుంది. ఇప్పుడు దీన్ని మళ్ళీ ఒకసారి బాగా కలుపుకొని కూల్గా సర్వ్ చేసుకోవడమే. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. అండ్ ఇంకొక ఇంపార్టెంట్ విషయం ఏంటంటే 3 తాటి ముంజలు తింటే ఒక్క కొబ్బరి బొండం తాగినంత యూజ్ ఉంటుందంటండి. అండ్ ఇంకోటి ఏంటంటే చలవ చేయడంలో చాలా బెస్ట్ తాటి ముంజలు హెల్త్కి చాలా. ఇంకా వేసవిలో మనకి వేడి చేస్తూ ఉంటుంది కదా, సో చల్లదనానికి తాటి ముంజలు చాలా బాగుంటాయి. మీరందరూ కూడా ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.